안녕하세요. 안녕하세요. 네, 재미도 있고 실속도 있고 공감은 더 큰 우리들의 프로그램 이슈 앤 스타 오늘 또 시작하겠습니다. 네, 반갑습니다. 반갑습니다. 네, 네, 네. 봄이 돼서 그런지 요즘 좀 나른하기도 하고요. 저희 그 사무실은 좀 이렇게 개인주택을 사무실로 쓰고 있는데 마당에 굉장히 그 새싹들이 많이 나와요. 그래서 그렇죠. 네, 요즘 저 일 안 하고 밖에 나가서 계속 풀 뜯고 잡초 뜯고 행복한 시간 네, 보내시네요. 그게 재미인 것 같아요. 그래서 너무 좀 산만한 것 같아요, 좀. 대표님은 그런 재미가 있으신데 저는 오히려 춘곤증 때문인가요? 밥 먹고 나면은 너무 졸려서 맞아요. 진짜 마음 저도 그래요. 같아서는 맞아요. 진짜 1시간 정도 집에 가서 좀 낮잠 좀 자고 오고 싶은 생각이 있어요. 아이고 무슨 얘기예요. 근데요? 지금 낮에 들어갈 수 없으니까 그런 얘기를 하지. 막상 그 평일날에 낮에 집에 있잖아요. 초인종 누르는 소리 꼭 전해드릴 말씀이 있습니다. 뭐 이러질 않나 뭐. 택배도 올 네, 시간이고. 뭐 위에서 무슨 뚱땅거리는 소리, 뭐 애들 뛰지, 뭐 그 못 치는 어떤 아저씨의 무슨 피아노 소리 나지. 사실은 못 자요. 그렇겠네요. 그래요. 예, 네, 예. 저는 편히 그거를 못 쉬어요, 집에 실은. 가보지를 못해서 점심 때 가보지를 못해서 그런 생각은 또 못했는데 또 그런 문제점이 있네요. 그럼요. 어쩌다가 이렇게 평일날 집에 있으면 정말 시끄러워요. 그래서 아, 그래요? 야, 이게 아파트에 이게 층간 소음 문제가 보통 문제가 아니구나 그런 생각을 많이 해요. 그럼요. 요즘 네. 뭐 층간소음 또 매스컴에 문제라고. 나오는 그게 사실은 네. 우리 주변에 늘상 느낄 수 있는 그런 현상들이에요. 네. 지금. 그렇죠. 근데 이제 요즘은 또 층간소음 문제가 워낙 심각하고 그게 사람을 죽이고 또 그렇죠. 때리고 막 예, 사건, 사고까지 범죄로까지 되잖아요. 이어지고 하니까 더 문제죠. 그래서 이제 오늘 저희들 그 수다의 주제를 층간 소음 문제로 한번 얘기 좀 나눠보죠. 왼수가 그렇게 해요. 왼수가 위에 살고 있구나. 이거 왼수랑 같이 사는 거예요? 윗집이 왼수다. 이거 지금. 그러네요. 어떤 경험이 있으세요? 저는 제가 늘 말씀드리는 거 저는 제가 스스로 긍정력 혹은 배려력 이렇게 생각을 하고 살고 있는데 물론 뭐 위에서 아이가 저쪽에서부터 어느 방향에서 뛰는지 느끼는 정도로 타타타타타타타 뭐 이런 소리 나고 이러는데 뭐 아침에 뭐 이거 믹서기 가는 소리 이런 것도 다 들리죠. 그렇지만 저는 제 스스로 그냥 거기에 신경을 안 써요. 네. 거기에 별 반응을 안 하시는구나. 반응을 안 하고 그냥 제 스스로 자꾸 훈련을 해요. 그냥 애가 뛰는구나. 그냥 그러고 끝. 아래층에서도 혹시 뭐 시끄럽다고 항의도 안 올라오나요? 아마 시끄러울 리가는 아래층에서는 없겠죠, 뭐. 우리 집에 아무도 안 사는 줄 알고 있을 수도 있어요. 예. 근데 가끔 보면 정말 성격 좋아요. 제가요. 저는 네. 참 밝으세요. 저는 그 아파트 소음 때문에 굉장히 스트레스 많이 받거든요. 이제 사무실보다는 뭐 집중해서 글을 쓸 때는 집에서 하는 경우가 많아요. 제가 집에 조금 이제 있는 편인데 어떤 때 보면 위에서 뭐가 쿵쿵쿵쿵쿵 두드리고 그러면 이게 관심이 막 확장이 돼서 지금 저 집에서 뭘 하고 있을까? 네. 뭐 이런 궁금증이 생겨가지고 어허? 올라가 볼까? 뭐 이런 저는 이제 아파트가 아니고 이제 빌라에 사는데요. 평소에는 굉장히 조용해요. 주말도 조용한데 특히 이제 명절, 추석이랑 설 되면 이제 아이들이 오거든요. 그 그렇죠. 윗집으로요. 그럴 때. 주인집 네네. 어르신들이 살고 계셔서 그럼 이제 명절 때는 이제 막 다다다다다다 하는 소리 다 들리고 뭐 아무튼 좀 시끄러워서 예. 아파트가 꽤 오래전부터 지어져서 왔을 텐데 층간 소음이 요즘 확실히 또 문제가 되고 있잖아요. 그거는 그 내가 이유가 뭘까요? 나는 알아. 도대체? 그 왜 이유 전 그러는 알아요. 거예요? 뭐냐면 뭐 틀리나? 근데 그렇지만 제가 한번 얘기해 볼게요. 네네. 예전에는 사실은 지금보다 더 그 신경을 안 쓰고 더 시끄럽게도 하고 살고 뭐 막 아파트 그랬겠죠. 앞에 뭐 지저분한 것도 내놓고 막 이래도 아무 문제가 없었던 것은 우리 모두가 다 이웃 사촌이었던 거예요. 그래서 맞아요. 앞집에 누가 사는지 밑에 집에 누가 사는지 이사 오면 집 날라주고 떡 돌려 먹고 다 이거 상황을 아니까 지금 이 집에서 무슨 소리 나면 그래 지금 부부싸움 하는구나 저 아저씨 어저께 늦게 들어온다 그러더니 내 저럴 줄 알았어 이게 다 용인이 네. 됐었던 거지 근데 지금은 솔직히 우리 옆집에 누가 있는지 모르잖아요 그렇죠. 잘 모르죠. 맞아요. 그러니까 이해를 일단 상황이 어떨 줄 모르니까 그 상황에 대해서 이해를 못 하는 거예요. 그런 게서 저도 그런 거. 저희 그 윗집이 누군지 사실 모르거든요. 근데
아침 저녁으로 뭔가를 두드려. 그래서 아까부터 계속 두드리는 거예요. 무슨 짓을 하는 두드릴까요? 거야. 가서 문을 열어보고 싶은 이 궁금증이 굉장히 많은데 마늘 그럴 수는 마늘 쪄도 없잖아요. 그렇게 아침에 두드리는 소리 나요. 근데 마늘. 허구한나 그렇게 마늘을 두드려서 그렇게 마늘을 뭘 많이 먹나. 먹나 봐요. 고무를 다시 혹시 그거, 인간으로 네. 태어나려고. 아파트에서 좀 구조적인 문제도 있는 게 아닐까 좀 있어요. 생각을 해봤는데 그렇- 요즘 네. 또 뭐, 인테리어 네. 하면서 강화마루 깔면서 이렇게 삐그덕삐그덕 소리 난다고도 하고 또 이제 기술도 발달하니까 굳이 벽이랑 뭐 바닥을 두껍게 짓지 그러니까 않아도 그게 되니까 이- 구조적인 결함 문제 그것도 한몫하는 거 아닐까요? 맞아요. 원래 이게 그 자료에 보면 이제 아파트에 일정 기준의 두께를 음. 하게 되어 있는데 실제로 이게 건축할 때 제대로 안 지킨 왜냐하면 거잖아요. 요새 이 건설업 그 시공 기술이 발달하면서 사실은 층간 소음이 더 심해진 거예요. 예전에는 뭐 벽도 두껍게 그 시공 방법이 예전에는 두꺼워야지 넘어지지 않고 뭐 이러니까 근데 지금은 이게 시공 방법이 좋아지다 보니까 이게 얇아진 자꾸 거죠. 얇아지는 더 건데 얇아지면서. 문제는 지금 우리 보통 아파트 바닥 보면 다 왜 마루 깔잖아요. 실은 그 바닥 얇은 바닥 위에 마루를 다 보세요. 어느 날 무슨 들렸을 때 바로 그 위에 마루를 이렇게 다 한 거예요. 그러니 그 올렸을 때 그 공명이 흡수를 할 수 있는 곳이 못하는구나. 아무것도 없잖아요. 그러니까 그것을 방지하려면 그 얇아진 데 사실은 공간을 좀 그 마루를 깔기 전에 그렇죠. 공간을 소리를 좀 좀 둬야 완충할 되는 수 거예요. 좀 구조적인 문제니까 애초에 건설할 때부터 좀 신경을 그렇죠. 써야 되겠네요. 그럼 이렇게 다세대가 살 수 있는 구조로 만들어 줘야지. 이게 서로 윗집에서 진짜 화장실 물 내리는 소리만 보면 다 들리잖아요. 그러니까 저는 이게 서로 이게 가리고만 있을 안 보일 뿐이지 같은 집에 사는 것 같은 느낌이 든단 그러네요. 말이야. 그러니까 옆집 아저씨 이 닦으셨구나 이런 거 다 알죠. 느껴요. 네. 왜냐면 아저씨가 꼭 왜 하세요? 하는 거 있잖아요. 아니 동시에 왜 위에서 물 내리면 아래에서도 나도 내리고 있는 순간. 제가 조사를 해보니까 아예 그 층간 소음을 방지하기 위해서는 건설할 때 자체 시멘트에 플러스 여기에 왜 무슨 막 헝겊 막 뭉쳐놓은 것 같은 거 있잖아요. 우리 건축 자재 뭐 이런 것도 있고 그 다음에 뭐 오골오골 뭐 흡음 몰 하는 몰이 있고 그 다음에 또 공간이 있고 무슨 이게 두께가 사실 대부분 두꺼워지는 거예요. 이러다 보면 우리 이만큼 바닥이 높아지니까 또 천 정도 높여야 되죠. 그게 또 높이가. 그러니까 이게 비용이 많이 그러니까 그 아파트를 처음에 건설할 때 이미 건축업자에는 비용이 너무 드는 거지. 근데 이제 앞으로 향후 건축되는 건물 같은 경우에는 그렇게 지금 또 되겠죠, 층간소음 이제. 문제가 심각하니까 그런 거를 참고해서 이제 반영을 하겠지만 네. 이미 이렇게 지어진 많은 아파트를 어떻게 할 것이냐. 요즘 들어서 층간소음이 많이 발생하고 또 심각한 사회 문제, 범죄로까지 이어지는 원인이 뭘까도 생각을 해봤는데 이 우리 요즘 현대인들이 분노를 조절을 못하는 것 같아요. 맞아요. 이거를 그렇죠. 잠깐 참고 그때 다른 데에 가 있거나 뭐 그냥 조 교수님처럼 무시하거나 그러면 되는데 이거를 참지 못하고 이제 올라가서 막 문 두드리고 싸우고 그러니까 또 거기서도 맞대응을 할 거 아니에요. 그러니까 또 뭐 칼로 얘네는 찌르기도 하고 얘네는 막 뭐 이렇게 하는 거지. 한번 밀어버리기도 그렇게 하면. 하고 애를 막 쥐어받기도 하고 그래서 사람들이 이 분노 잠깐을 못 참고 분노 조절 장애 맞아요. 때문에 네. 이렇게 큰 문제가 되는 거 아닐까요? 그러니까 예전에 이제 골목에 살 때는 이제 이 집에 담장도 있고 이쪽에 담장 있는 중간에 이제 골목이 사실은 그런 완충지대였거든요. 왜 저희 어릴 때 이제 골목에서 놀기도 하고 그랬잖아요. 골목대장. 네, 그래서 이제 골목에서 놀고 또 이제 뭐 볕 좋은 날은 나와서 골목에서 이야기도 나누고 하면서 서로를 아는데 아파트는 그냥 내가 엘리베이터 쭉 타고 올라가서 방문 싹 닫고 들어가면 누구도 간섭하기 어려운 공간이고 이 중간에 우리가 만날 수 있는 공간이 없다라는 게 좀 문제가 아닐까. 아파트에서 다른 사람하고 어울리면 어디서 어울릴 수 있을까? 요즘 가끔 그런 생각을 해봐요. 예전에 저희 단체에서 아파트 축제를 기획한 적이 있어요. 혹시 어느 아파트 사시나요? 아니, 저희 땡땡 아파트가 아파트? 제가 사는 아파트가 아니라 어. 저희 회원이 사는 그 동네에 이제 강 건너 아파트에서 그 축제를 했었거든요. 아파트 축제. 제가 사는 동네 근처에도 그렇게 큰 아파트는 아닌데 축제를 꼭 하시더라고요. 요새 종종 있어요. 거기 아닌가요? 아니 여러 군데 있어요. 알고 여러 보면 군데 이웃사촌 있는데 아니에요? 근데 저희가 이제 처음에 기획할 때만 해도 그런 아파트 축제라는 게 없었는데 축제를 만들면서 주민들하고 회의도 하고 또 이제 각 그 주민들이 가지고 있는 어떤 그 재능을 가지고 이제 발표하는 그런 행사였어요. 그래서 그거를 이렇게 하고 나니까
아래층과 위층이 서로 화해하고 뭐 사과하고 그러더라고요. 교류의 층간 장을 소음 만든 때문에 거네. 그죠? 서로 싸웠던 거야. 아. 그러니까 네. 그런 지금 층간 소음이 예전하고 비교해서 지금이 절대로 심한 건 아니에요. 그런데 지금 우리가 살고 있는 이 생활 자체가 너무 개인주의적이다 서로 보니까 이제 그게 열어놓지 문제가 돼서 않고 그래. 이러니까 이제 그런 문제가 생겨서 요즘 그 마을 만들기라는 어떤 프로젝트가 이제 문화 영역에서 좀 관심이 많아요. 이런 게 동네의 옛날 마을 문화를 좀 되살리자 이런 뜻이거든요. 좋네요. 그러니까 나는 그런 거 아파트에서 무슨 문화 행사하고 축제하고 뭐 이러면 난 되게 재능 기부 바빠지겠다. 하실 텐데. 재능 기부 엄청 나 너무 할 텐데. 요즘 춤추라 안 그러면 오겠네요. 어떡하지? 그래서 자기가 아마추어라도 좋은데 나와서 가지고 있는 재능들을 알려주고 또 하고 싶은 얘기도 하고 또 이렇게 프리마켓도 열고 하면서 참 재밌다. 서로 이렇게 소통하다 보면 저 윗집에서 내는 뭐 찻잔인데 우리가 샀어 이러면서 쓰면서 서로 좀 이해도 하고 그럴 텐데 사실은 이 아파트가 예전 그 어떤 그 단독주택보다는 더 이렇게 단절이 돼서 이런 문제가 생기는 것 같아서 좀 노력을 해야 될 거예요. 그리고 일단 지금 뭐 문화 행사도 만들기 지금 일단은 급하니까 문화 행사도 만들기 어렵고 이러면 왜 요즘에 아파트 안에서 왜 그 건물 안에 빌딩 안에서 담배 피지 말라 그러잖아요. 그러니까 네네, 담배 아파트에 피는 것도 있는 문제지. 그 각 호의 아저씨들이 바깥에 내려가서 이렇게 모여서 담배도 피고 그런데요. 그럴 때 자연스럽게 인사하면서 나는 몇 동에 사는 누구요. 그 집은 어떠? 좀 이렇게 그 담배 피는 개도 뭐 이런 거라도 만들고 좀 모이고. 담배를 피워야 되나? 아니 꼭 만약에 그런 여러 가지 다각도로 담배도 혼자만 피지 말고 좀 모여서도 피고. 저희 아파트는 이제 그 엘리베이터 타는 입구에 요만한 게시판이 하나 새로 생겼더라고요. 최근에 소통 게시판 해서 그냥 뭐 하고 싶은 얘기들을 서로 거기다가 조그맣게 이제 메모해서 붙이는, 그러니까 뭐 경비 아저씨들을 격려하는 그런 글도 쓰고 또 뭐 탁구장을 열었어요. 탁구 하러 오세요. 뭐 이런 것도 이제 붙는 거 보고 우리 아파트도 조금 이렇게 이야기를 하고 말문을 틀려는 노력이 생기는구나, 그런 그 이렇게 변화가 보이는데 각자의 이제 아파트에서 사실은 내가 먼저 해야 되겠죠. 사실은 그죠? 먼저 하는 거예요. 맞아요. 근데 두 분 말씀대로만 이행이 되고 뭐 진행이 되고 만들어진다면 층간소음 문제로 인해서 심각하게 문제가 발생할 일도 없을 것 같은데 현실적으로는 그게 어렵다는 것. 맞아요. 그래서 누군가는 아래층에서 지금도 윗집을 향해서 천장을 두드리고 누군가는 또 윗집에서 아래층 보복하려고 밤에 아령을 굴리는 집이 분명히 있단 말이에요. 근데 이렇게 막 두드리면 더 기분 나쁠 것 같고 나는 차라리 찾아가는 게 낫지 않나 근데 그게 싶은데. 결국엔 이제 감정 싸움까지 다퉈진 거죠. 그래서 요즘에는 층간 소음 때문에 소송을 하는 경우도 상당히 많아요. 그래요? 소송까지 네. 가요? 네, 아니, 그리고 그 소송도 법률 전화 상담하는 전문 법률 센터가 너무 많더라. 제가 그 인터넷에 사이트에 뭘 찾느라고 이렇게 딱 해봤더니 전화 법률 전문 센터 그러니까 이래가지고 막 그거는 때문에 아니 그거는 층간소음. 아마 네. 이제 법률사무소를 보셨을 가능성이 높아요. 우리 이제 환경부나 국가기관에서 마련해 놓은 그 것보다는 사이 서비스 그거보다는 그거는. 이제 그런 문제가 발생했을 때 우리 쪽으로 와서 상담 받으십시오. 그렇게 보신 그러니까. 것이 있을 그런데 거고. 네, 맞아요. 정말 많은 거예요 이게. 근데 그만큼 이제 문제가 심각하고 법적 분쟁이 발생한다는 거죠. 그럼 얼마나 처벌을 받는 거예요? 그러니까 이렇게 만약에 이제 층간소음 딱 발생했을 때 제일 할 수 있는 방법은 제일 가까운 데 있는 이제 관리사무소를 통해서 해결을 하는 방법이에요. 그렇죠. 이제 이게 그게 너무 좀, 소음이 심하니까 아파트 관리 주체에게 좀 해결을 해다오 또는 중재를 해다오 이렇게 요청을 하는데 관리사무소는 또 어느 편을 들기가 어렵잖아요. 위층 아래층. 맞아요. 네, 그래서 뭐 도저히 해결이 안 된다. 그러면 이제 조 교수님 말씀하셨던 환경부에서 층간소음 이웃사회센터라는 기구를 만들어서 분쟁 조정도 해주고 이제 소음이 얼마인지도 측정을 해주고 측정해주고 이게 문제가 해줘요. 그런데 구체적인 데이터를. 네네. 그런데 네네. 이제 문제는 수도권, 서울, 경기, 인천 그리고 5대 광역시에 이제 설치가 되어 있기 광역시에만. 때문에 이제 설치가 안 된 곳도 있죠. 그럼 만약에 이제 거기서 해결이 안 되면 이제 환경부의 환경분쟁조정위원회에 조정을 신청을 하고 거기서도 해결이 안 되면 현실적으로는 위자료 청구 소송을 하는 수밖에 없어요. 그래서 결국 위자료 받아서 손해배상 받는 방법 그렇게 해결을 해야 되죠. 그렇게까지 굉장히 막 극단적인 가면 방법이죠, 사실은. 그렇게 극단적까지 가면 사실은
누군가 하나 거기서 이사 가지 않는 이상 사실 어떻게 그런 불편한 관계를 유지하면서 살겠어요. 근데 요즘 부쩍 방송도 계속해요. 뭐 강아지 소리가 시끄럽습니다. 뭐 윗집에 애들 뛰어놀지 마세요. 하룻밤에도 몇 번씩 해요. 그러면 계속 뭐 누군가가 이제 그런 거죠. 불평을 했다는 건데 야, 좀 심하다. 조금 서로 좀 참으면 어떨까? 저는 집에 이제 강아지가 있으니까 다 자기 중심이어서 강아지가 있으니까 아, 강아지 소리는 좀 간대해요. 근데 아파트에서 사실 강아지 원래 기르는 것도 뭐 그 불법이잖아요. 근데 이제 요즘에는 근데 그 규제는 풀렸던데. 아 그래요? 네, 요새는 그래서 괜찮아요. 약간 눈치 보면서 너 짖으면 너 불려가니까 참아라 우리 강아지한테 막 그러는데 좀 이렇게 서로 조금만 좀 참으면 괜찮을 것 같기도 하지만 근데 또 그게 말이 쉬운 게 음. 우리가 일상생활을 하면서 나는 소음이 아니고요. 소리가 나도 모르게 누군가에겐 소음으로 그러니까. 들릴 수가 있다는 거죠. 그래서 이제 환경부나 뭐 층간소음 이웃사회센터나 조정을 할 때 이제 와서 소음을 측정을 해요. 그러면은 이제 보통 일상생활 하면서 참고 넘겨야 되는 소리가 있잖아요. 그게 이제 기준으로는 1분 동안 낮에 여러 가지 소리를 측정을 해서 40데시벨. 그죠? 예. 어느 정도예요? 40대 10. 그러니까 예, 말씀드려요. 40데시벨 이상이면은 소음이다. 음. 40데시벨 미만이면 소리로 참아 넘겨야 되는데 보통 뭐 벽에 망치질하는 거는 뭐 60데시벨 나오고요. 평균적으로 60데시벨 예. 그렇죠. 성인이 그거 거실에 시끄러워. 성인이 거실에서 뛰는 거 55데시벨. 그러니까 그리고 뭐 1.5리 물병 들고 가다 갑자기 퉁 떨어뜨리는 거 그것도 54데시벨. 그리고 뭐 요리하다가 프라이팬 잘못 떨어뜨리는 것도 49데시벨. 그러니까 소리가 우리가 일상생활에서 내는 소리가 대부분 소음으로 사실 될 누구도 수 있다는 자유로울 거예요. 수는 없는 것 같아요. 제가 재밌는 거 하나 알려드릴게요. 요즘 층간소음이 이제 위에서 나는 소리 때문에 많이들 위층으로 올라가잖아요. 그래서 아래층에서 하도 이제 위층을 괴롭힌 거예요. 오히려 이제 반대로. 그래서 위층 사는 사람이 아래층 사는 사람 때문에 도저히 못 참겠다. 법원에다가 가처분을 신청을 했어요. 2층에서 네, 위층에서 오. 아랫집을 상대로. 보통은 아랫집에서 윗집을 상대로 그렇죠. 하잖아요. 아랫집에서 이제 워낙 위층을 괴롭히니까 아, 이번엔 계속. 반대로 위층에서 아래층 때문에 못 살겠다. 아래층이 하는 행동을 좀 제지해달라 이렇게 법원에 가처분 신청을 했거든요. 근데 무슨 일을 했어요? 아랫집이? 그러니까 아래층에서 이제 그러면은 법원에서 판단을 내린 게 뭐냐면 주거에 들어가거나 그러니까는 아래층에서 위층 주거에 막 들어갔나 봐요. 집 안으로? 네, 문을 열고 막 주거에 들어가고 응. 초인종을 막 띵띵띵띵띵 이렇게 누르고 그치 또 화나면 누르지. 현관문을 막 두드리는 행위 이런 것들을 했겠죠? 이런 것들은 아래층에서 하면 안 된다. 그런데 반면에 그렇지, 사실은 안 되지. 재밌는 게 예. 그러면 아래층은 그러면 층간소음 뭐 위층에서 난리가 나는데도 참고 있어야 되냐? 그건 아니고 아래층은 위층에 전화는 걸 수 있다. 아 전화를 전화 걸어서 좀 걸어라. 조용히 해주십시오. 인터폰을 할 수도 있고 또 이제 연락처를 알면 문자로 메시지를 보내서 좀 조용히 해달라고 할 수 있고 그리고 아래층에서 위층을 상대로 막 소리 지르는 거 고성 지르는 건 괜찮다. 아, 그거 괜찮아요? 네, 괜찮대요. 그리고 이게 좀 재밌는데 보통 아래층에서 위층 소리 날 때 이렇게 막 천장 치잖아요. 밀걸레로. 그거 안 될 것 같은데. 된다. 그건 이거는 왜 돼? 된다는 거예요. 야, 그거는 굉장히 불쾌할 것 같은데 오히려 그게 되네. 그래서 아래층에서 하는 게 허용이 된다. 그래서 이렇게 천장 두드리는 게 왜 허용이 될까 했더니 어쨌든 아래층에서 자기 집 이렇게 천장 의사표시를. 두드리는 거니까 일정한 의사표시는 하게 해줘야 된다. 이런 취지에서 그런 이렇게 거네요. 좀 영역을 나눴더라고요. 근데 그 제가 이제 층간소음 이렇게 해서 그 인터넷에 단어를 하나 쳐봤더니 참 여러 가지 비슷한 게 많이 나오는 것 중에 몇 가지가 재밌는 게 보복. 보복하는 거 있잖아요. 그렇죠. 너가 네. 시끄러워? 그럼 나도 시끄럽게 할 거야. 보복하는 거죠, 이것도. 그다음에 이게 다 보복인 거예요. 그러니까 보복 많이 나오고 그다음에 무슨 망치 있잖아요. 이렇게 소리 계속 나게 하고. 그다음에 그런 것도 있잖아요. 위에서 너무 소리가 이렇게 자꾸 나면 그것을 너도 한번 들어봐. 이래서 밑에 우리 집 아래 천장에다 스피커를 뭘 붙이는 특수 스피커가 있대요. 하도 화날 땐 그렇게 하고 싶긴 해요. 그러니까 그걸 이렇게 붙여놓으면 그 윗집에서 내는 소리가 그대로 들리는 거야 본인이. 그래서 이제 뭐 그런 것도 있고. 그러니까 얼마나 이게 그런 예가 많으면 인터넷에 그런 게 쫙 이게 나오더라고요. 살벌한 것 같아요. 네. 정말 이 또 재밌는 거는 이제 말씀하신 것처럼 보복하는 행위도 종류도 다양해요. 어떤 사람은 실제로 이제 판결이 있었던 건데 위층에서 거주하면서 이제 계속 아랫집에서 자꾸 이제 시끄럽다고 하니까 어디 한번 너도 당해봐라 당해봐라. 하면서 야간에 6개월 동안 매일 밤 일정한 시간에
아령을 굴렸대요. 거실 주방에서부터 저기까지 아령을 굴리는 거예요. 4시간, 6개월 동안. 그래서 아니, 잠 안 자고 피곤하니까 신경이 더 그렇게 한 날카로워지지. 거예요. 그렇게 한 거야 일부러. 자기도 힘들잖아요. 얼마나 힘들겠어요. 그래서 결국에는 윗집 사람은 아래층 사람한테 손해배상 해줘라 이렇게 난 판결이 있었거든요. 그러게 요즘은 그 소음 때문에 뭐 살인 사건도나 이렇게 재판도 해야 돼. 정말 세상이 좀 살벌해지고 너무 각박한 것 같긴 해요. 오죽 층간 소음이 이제 거슬리고 신경이 쓰였으면 뭐 부장 판사로 지내시던 분도 층간 소음을 참지 못하고 아래층 위층 사는 사람의 차에다가 테러를 해가지고 그걸로 옷도 벗었잖아요. 부장 판사님도 재밌는 일이죠. 그게 감정이 꼬이기 전에 어떻게든 풀어야지 한 번 이제 얽히면은 쉽지는 않은 것 같아요. 층간소음 문제가 사실 가장 많은 게 아이들 소리에 제일 민감하잖아요. 그거 왜 층간 소음도 어떤 게 제일 많은지 뭐 이런 거 있잖아요. 근데 사실은 그때 사람 소리, 애기 우는 소리, 애기 소리 그게 그래서 제일 자료 커요. 보니까 이제 아이 소리가 제일 많고 가구를 끌거나 뭐 무슨 그다음에 망치질 하는 거, 맞아. 또 그런 거에다가 세탁기나 뭐 이렇게 청소기 돌리는 거 뭐 이런 가전제품. 얘기. 네. 우리 밤늦게 사실 그런 거 돌리면 안 안 돼. 돼요. 너무 늦게 돌려면 네, 안 진짜 돼요. 그게 제가 이제 이렇게 많이 아래층에 사는데 위에서부터 물소리 들리기 시작하면 진짜 잠을 잘 못 자요. 근데 그럴 것 또 같아요. 여기에 반전이 하나 있더라고요. 우리가 왜 밤에 뭐가 이런 소리가 세탁기도 가전제품 소리도 밤 늦으면 날 것 같지 않으니까 아니 나면 안 되니까 왜 그거 조심해서 낮에 돌리고 또 모든 거 밤 늦게 안 되니까 뭐 낮에 하고 그러잖아요. 어느 집은 낮에 그렇게 하는데 집에서 난리가 났더라는 거예요. 아랫집에서. 이유가 뭐냐면 그 아랫집에 사시는 분들은 밤 일을 하시는 분이야. 새벽에 주무시던데. 그래서 낮에 집에 들어서 낮에 주무시는데 그래서 네. 이제 그런 얘기를 듣고 난 다음에는 그 집은 오히려 반대로 네. 저녁에 세탁기 돌리고 그러니까 서로 알아야지 이제 그런 게 그러니까. 가능하죠. 근데 제가 배려를 해준 거네요. 예. 제가 이제 여기서 얘기하고 싶은 건 아이들 소리가 지금 사실은 시골에 가면은 제일 얘기하는 게 아이들 소리를 듣고 싶다고 하거든요. 네. 근데 이 아파트에서 정말 우리가 아이를 안 낳아서 이렇게 응? 사회 문제가 되는 세상에서 아이들 소리 좀 즐겁게 들을 수 있는 귀. 좀 열린 마음을 가지면 어떨까. 제가 요즘 이 층간소음 이렇게 뭘 자료를 보다 보니까 세상에 동화책에 이런 동화책이 있어요. 위층 괴물, 아래층 마녀. 아이고 얼마나 힘들었으면. 아이들에게 이제 그런 예절 교육을 하면서 이런 동화책을 가지고 이야기를 풀어가는 거 보고 야, 아이들이 정말 편안하게 놀 수 있는 공간이 너무 없다. 그 아이들이 너무 마구 뛰어도 안 되긴 하겠지만 일단 이 공간 자체가 굉장히 그 제한된 데서 사는 불행한 세대가 아닌가. 근데 그래서 어느 집은요 이제 일요일 같은 때 집에서 좀 쉬고 싶고 그런데 윗집도 애들이 다 일요일 날에는 학원도 안 가고 그러니까 애들이 많이 뛰고 막 이러잖아요. 그래서 어느 집은 그걸 위에 가서 자꾸 막 뭐 불평하고 이러기도 뭐 윗집 아랫집 살면서 그렇잖아요. 그래서 그 집은 작은 오피스텔을 하나 얻어놓고 다른 데로 가. 주말이면 그냥 차라리 그 집에서 그냥 오피스텔에 가서 쉰대요. 여유가 있어서 그러면 좋을 것 같기는 해요. 어찌됐든 네. 하여간 이게 같이 사는 지혜를 좀 찾아내야 될 것 그러니까 같아요. 여러 가지 네. 좀 생각들을 네. 해서 참을 수 있는 건 좀 참고 누르고. 네. 그래서 저는 이렇게 쭉 이제 오늘 얘기를 하면서 이제 한 가지 속담을 생각해낸 게 800금으로는 집을 사고 1000금으로는 이웃을 산다. 그거 네. 봐. 내가 아까 말한 그거 맞는다는 다 맞아요. 맞는 얘기라니까. 그래서 이웃에 대한 생각을 조금만 우리가 하면 좀 이렇게 공동주택에서 조금 불편하거나 소음 때문에 맞아. 싸우고 이런 건 좀 덜하지 않을까. 맞아요. 그런 그거 생각이 들어요. 그거 생각해야 돼요. 유 대표님 한 줄 쓰다 하신 거예요? 네, 그렇죠. 한줄 쓰다 저절로 네, 정리하는 네. 거지. 저는 우리 오늘 주제가 윗집에 왼수가 산다잖아요. 저는 한 줄 쓰다 한 줄 정리로 윗집에 왼수가 산다. 나도 그 왼수일 수 있다. 아, 맞아. 네. 왜냐면 내가 무슨 소리 내는지 사실은 밑에 집에 안 들어가 봐서 모르잖아요. 제가 생각하고 정리한 건 우리 집 바닥은 바로 아랫집의 천정이라는 거. 네. 맞아요. 그거를 정확하게 인식을 해야 네, 될 것 네. 같아요. 네.
우리가 층간소음 얘기를 많이 했는데 오늘 이제 우리가 했던 얘기들을 다시 이제 되돌아 생각해 보면 정말 우리가 이웃에 대한 생각을 가지고 또 함께 사는 지혜, 서로 서로를 조금 이해하고 좀 이렇게 들여다보면서 약간 틈을 줘야죠, 그죠? 왜냐면 누구나 맞아요. 피해자가 될 수 네. 있는 거거든, 실은. 내가 피해자인지 내가 가해자인지 이거는 순간순간 이건 어떻게 될지 모르는 공존하는 거예요. 것 같아요. 그럼. 네. 그래서 오늘 이제 저희 여기서 이제 마무리해야 네, 되는데 네. 우리 서로 좋은 이웃으로 네. 저희 집에 같이 안 살지만 맞아. 네. 서로 좀, 배려할 예, 수 있는. 서로 좋은 네. 이웃으로 지낼 수 있는 그런 지혜 모으면서 살았으면 좋겠습니다. 네. 네, 그렇게 오늘- 하겠습니다. 네, 수고하셨습니다. 즐거웠습니다. 네.